เวลาค่ำ ฟังเทศน์และปฏิบัติธรรม เวลา 20 นาฬิกาทุกวัน การทำบุญตักบาตรกับพระที่มาร่วมปฏิบัติธรรมปริวาสกรรม ซึ่งท่านเดินทางมาจากทั่วประเทศ จำนวน 300 กว่ารูป ที่จัดขึ้นเป็นประจำทุกปี ณ วัดม่อนฤๅษี ระหว่างวันที่ 12 ถึง 22 ธันวาคมทุกปี ถือว่าเป็นกุศลอันดี หาโอกาสทำได้ยาก เพราะพระสงฆ์ท่านเดินทางมาจากทั่วทุกสารทิศ มีจิตที่มุ่งในการปฏิบัติธรรม ขัดเกลากิเลส ส่งเสริมปฏิเวธ เรียนรู้ปริยัติ และเคร่งครัดปฏิบัติ ดังนั้นขอเชิญชวนพุทธศาสนิกชน ร่วมกุศลที่หาโอกาสยากเช่นนี้ ทำบุญให้ทาน เป็นเจ้าภาพภัตตาหาร น้ำปานะ และร่วมกิจกรรมได้ตลอดทุกวัน จงละชั่ว ทำดีเถิด ประเสริฐเอย สาธุ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเรือจากวัดป่าแดง ทั้งนี้โดยการนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป็นประจ๋ำทุกวันพุธ จาก 10 โมงจนถึง 11 โมงโดยประมาณ ดำเนินรายการโดยอาตมาภาพสามเณรสมพงษ์จากวัดป่าแดง นั่งส่งเสียงจากวัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งทางวัดฝายหินก็มีท่านพระครูสมุห์วิศวัตร วรกิจโจ ในสถานี ผู้เมตตากับตัวอาตมาภาพเมินนานหลายปี๋ดีดัก ทั้งซ่อมคอมหื้อ ซ่อมโน้ตบุ๊กหื้อ หลายๆ อย่าง ทุกเมื่อเช้าวัน สถานีนี้จะเกิดขึ้นบ่ได้ ถ้าหากบ่มีท่านพระครูปริยัติยานุสาร ท่านพระครูปริยัติยานุสาร เป็นผู้ก่อตั้งสถานีวิทยุแห่งนี้ เพราะฉะนั้นญาติโยมตังหลาย อาตมาภาพเองต้องกราบขอบคุณในน้ำใจของครูบาอาจ๋ารย์หลายผู้หลายท่านด้วยกั๋น ทั้งนี้อาตมามีโอกาสได้ฝึกได้หัด ได้เอาน้ำธรรมคำสอนของพระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟัง ก็หลายปี๋ดีดักเต้าตี้ผ่านมา บวชมานี้ได้ 36 37 ปี๋ ครูบาอาจ๋ารย์เปิ้นสอนตั้งแต่วันแรก สั่งไว้ตั้งแต่วันแรก ว่าอยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็เอาน้ำธรรมคำสอนของพระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟังพ่อง ซึ่งอาตมาได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอน ตั้งแต่วันนั้นจนถึงวันนี้ และจะต่อไป วันนี้แหมวันนึ่งตี้จะมาอู้มาจ๋าหื้อญาติโยมตังหลายได้ฟังกั๋น หลายเรื่องหลายอัน เป๋นก๋านส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ นั่นคือ สคส. เปิ้นเอา สคส. แบบเขียนเป๋นโปสการ์ด แต่อาตมาเอาธรรมะเป๋น สคส. ส่งหื้อญาติโยมฟัง หื้อญาติโยมผ่อ เป๋น สคส. นี่หลายปี๋ดีดักเต้าตี้ผ่านมา ทุกๆ ปี๋ ถ้าบ่ลืม ถ้าบ่ลืม ก็คงบ่ลืมอะ เพราะว่าใก้จะปี๋ใหม่แล้ว ใก้จะสิ้นปี๋แล้ว ในบ่กี่วันก็สิ้นปี๋แล้ว เพราะฉะนั้นญาติโยมตังหลาย สกส อาตมาภาพจะขึ้นต้นด้วยว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างจั้งปะไร เป๋นวิสัยของมนุษย์ปุถุชน อาตมาก็ขยายใจ๋ความหื้อญาติโยมฟังได้หลายปี๋ดีนัก เต้าตี้ผ่านมา ก็ญาติโยมก็ลองกึ๊ดกั๋นเต๊อะ ทุกเมื่อเช้าวัน ทั่วโลก หรือว่าบ้านของเฮา ฮ้อนฮ้ายมากหน่อย ฮ้อนฮ้ายขนาดไหน ตี๋ชิงวิ่งราว ปล้นฆ่า ลักทรัพย์หยังต่างๆ เป๋นเรื่องของผิดศีลผิดธรรมตังนั้น เพราะฉะนั้นอาตมาก็เอามาเตือนมาอู้มาจ๋าญาติโยมตังหลาย เป๋นพระธรรมในทางพุทธศาสนานั้น อู้ได้ว่าเป๋นกำตอบในเรื่องปัญหา ปัญหาหยัง ปัญหาของชีวิต บางคนก็ขว้างว่าปี๋ใหม่เนี่ย ปี๋เก่าเนี่ย บ่ต้องเอาตวยไปในปี๋ใหม่ ตี้เฮามีในทุกวันทุกเมื่อเช้าวัน บ่ว่าจะเป๋นปัญหาใดๆ ก็จ้าง เอาละไว้หื้อปี๋เนี่ย ปัญหาเมื่อมาเกิดขึ้นในจิตใจ๋ของเฮา เฮาก็ต้องหากำตอบ หาตี้ไหนลอ ลองหาในธรรมะก่อนลอ ซึ่งธรรมะนั้นเป๋นของพระองค์พระสัมมาสัมพุทธเจ้า เณรน้อยต๋นนี้เอามาอู้หื้อญาติโยมฟังต่อไป พระพุทธเจ้ามีกำตอบไว้หื้อเฮาอย่างถูกต้องเรียบร้อย เหมือนเปรียบเสมือนกับปทานุกรม พจนานุกรมก็ว่าได้ กูเกิลก็ว่าได้ มีไว้หื้อเฮาค้นคว้ากำตอบอันตี้ถูกต้องในเรื่องต่างๆ บ่าเดี่ยวนี้เพิ่มยูทูบขึ้นมาครับ เกี่ยวกับปัญหาชีวิตของเฮา แต่ว่าเฮา คนเฮาโดยทั่วไปนั้น บ่ค่อยจะได้กึ๊ดเถิงข้อนี้ บ่ได้สนใจ๋ในสิ่งตี้สำคัญตี้สุด ตี้เฮาควรจะสนใจ๋ในชีวิตประจ๋ำวัน นั่นเพราะความบ่สนใจ๋ บ่ศึกษา บ่เข้าใจ๋เรื่องธรรมะนี้ ญาติโยมลองกึ๊ดก่อเต๊อะ วัดแต่ละวัด แทบจะบ่มีประตู๋วัด บ่เกยปิดกั้น แม้แต่ชั่วโมงเดียว แม้แต่นาทีเดียว อย่างวัดป่าแดง เป๋นต้น แล้วแหมหลายๆ วัด เพราะฉะนั้นญาติโยมตังหลายลองกึ๊ดแหมหน่อย ประตู๋คุกประตู๋ตาราง มีเป๋นบ่ฮู้กี่จั๊น ลู่กั๋นเข้าไป แออัดยัดเยียดกั๋นในคุกในตาราง คลับผับเธคบาร์หยังต่างๆ บ่ใจ้เข้าไปธรรมดา ต้องเสียเงินเสียทอง เสียสุขภาพจิตนะ เนี่ย อย่างญาติโยมหลวงพ่อเต๊อะ ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ บางคนแอ่วตั้งแต่วันตี้ 30 จ๋นเถิงวันตี้ 1 ตี้ 2 บางคนลวดเข้าห้องยา บางคนลวดเผา บางคนลวดป่าจ๊า หลายๆ อย่าง เพราะคนเฮาบ่ค่อยจะนึกเถิงในเรื่องของศีลของธรรม บางคนส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ หื้อของขวัญกั๋นเป๋นเหล้าเป๋นยา ในตี้สุดแล้วก็ต้องเสียอกเสียใจ๋กั๋น หลายหน่วยงาน หลายตี้หลายแห่ง เฮาก็จะได้ฮู้ได้หันว่า วัดวาศาสนาต่างๆ บ่มีประตู๋อย่างตี้บอก อย่างยุคนี้สมัยนี้ ญาติโยมจะฟังธรรมะของหลวงพ่ออะหยัง มีหื้อญาติโยมผ่อในยูทูบ อย่างรายก๋านอาตมาภาพเณรน้อยสังเหลือ หรือว่าสถานีวิทยุ FM 104.5 ของวัดฝายหิน เปิดตลอด 24 ชั่วโมง สับเปลี่ยนหมุนเวียนกั๋นมาดำเนินรายการ โดยพระสงฆ์องค์เจ้าบัณฑิตนักปราชญ์ผู้ฮู้ต่างๆ โดยตี้ตางวัดฝายหินเงินบาทนึ่งก็บ่ได้ต้องเสียเงินเดือนหยังตังนั้น บ่ได้เงินเดือนกั๋นตังนั้น ทำด้วยความฮู้สึกนึกในบุญคุณข้าวแดงแก๋งฮ้อนของศรัทธาญาติโยมตังหลาย เป๋นแบบนั้นลอ เพราะฉะนั้นญาติโยมตังหลาย ลองเสิร์ชเข้าไป ลองพิมพ์เข้าไปตี้ยูทูบ ตี้โทรศัพท์ ก็อย่างตี้เกยบอกเป๋นประจ๋ำว่า ต๋อนเนี้ย เวลา 10 โมงจ๋นเถิง 11 โมงโดยประมาณ เป๋นเวลาตี้ก่ำลังเหมาะ ยุคนี้เป๋นยุคโควิด หลายคนหลายต้านก็บ่ได้ทำก๋านทำงานกั๋นเนาะ ลูกหลานต้านเต้าก็บ่ได้ฮ่ำบ่ได้เฮียนกั๋น เฮียนก็เฮียนอยู่ตี้บ้าน เปิ้นฮ้องว่าเฮียนออนไลน์ อย่างนั้นเนาะ ก็เปิดฟังไป เฮาอย่าหลงผิดเข้าใจ๋ผิดไปว่า ความเจริญในด้านวัตถุจะเป๋นเครื่องจ้วยทำหื้อเฮาเป๋นสุข ความเจริญในด้านวัตถุนั้นเป๋นเครื่องอำนวยความสะดวกต้าน หื้อเฮาสะดวกในก๋านกิ๋น ก๋านใจ๊ ก๋านอยู่ ก๋านไป ก๋านมา ก๋านอยู่ ก๋านกิ๋น ก๋านไป ก๋านมา ก๋านใจ๊สอยอะหยังต่างๆ ดีขึ้นกว่าสมัยแต่ก่อน นั่งอยู่กุฏิ นั่งอยู่ตี้บ้าน อยากกิ๋นอะหยัง โทรศัพท์ไปได้ สั่งออนไลน์ได้ สั่งฟู้ดแพนด้า แพนด้าอย่างนั้นน่ะ สั่งแกร็บไบค์อย่างนั้นได้ ลองกึ๊ดกั๋นลอ แต่ว่าเฮาต้องเสี้ยงสตางค์ แปงหน่อย จ๋าหน่อย บางทีก็เวย อย่างบางคนญาติโยมตังหลายอยู่ต่างประเทศปู๊น ออนไลน์มา ส่งมาทำบุญ ส่งสตางค์มาทำบุญ ส่งของมาทำบุญ แต่ว่าวันซืนลูกสาวอยู่ตี้หล่มเก่า เพชรบูรณ์ ส่งฮ้ามาถวาย ส่งมาหื้อปี้หื้อน้องอ้าย อยู่ตี้เจียงใหม่ อยู่ใก้กุฏิ แล้วก็มาขึ้นมาถวาย บางวันก็ส่งมาโดยตรงตี้จะมา ส่งมาถวาย ก็อัดวิดีโอ คอลวิดีโอส่งไปหื้อเปิ้น ฮับปอนเน่อลูกเน่อ มีคนประเคนเรียบร้อย กรวดน้ำหื้อเรียบร้อย ยุคสมัยใหม่ เพราะฉะนั้นญาติโยม ก๋านตี้เฮาอาจจะกึ๊ดไปว่า บ่าเดี่ยวนี้โลกมันเจริญ มีอะหยังต่างๆ ดีขึ้น มันก็โกงเฮาได้แหมละ เงินอยู่ในธนาคารแต๊ๆ จุเฮา หลอกเฮา เอาจ๋นเงินเสี้ยง ขนาดเป๋นข้าราชก๋าน ขนาดเป๋นผู้ฮู้ ยังถูกจุถูกหลอกได้ เปิ้นฮ้องกั๋นว่าแก๊งคอลเซ็นเตอร์นะ เดือดร้อนฮ้อนไหม้กั๋นทุกทั่วหัวละแห่ง ไปเฮียนเอาจากต่างประเทศมา แล้วก็มาตั้งกลุ่มตั้งก้อน เป๋นกลุ่มเป๋นก้อนตี้บ้านเฮา คนไทยเฮานี่แหละ เปิ้นจับเปิ้นยับได้ มันเจริญมากน้อยขนาดไหน ไอ้ความเจริญมันจะมันบ่ดี มันดีเป๋นบางอย่าง บ่ดีเป๋นบางอย่าง คนเฮาก็สะดวกสบายอยู่ดีอยู่แล้ว บางทีบ่จ๋ำเป๋นตี้จะต้องหันหน้าเข้าหาธรรมะ หรือว่าหันหน้าเข้าหาพระศาสนา อันเป๋นสิ่งตี้คนโบราณเปิ้นถือกั๋นว่าเป๋นสิ่งสำคัญ เพราะอะหยังอะหยังมันก็สะดวกอยู่แล้ว บางทีเปิ้นกึ๊ดแบบนั้น นั่นแหละ คือก๋านเข้าใจ๋ผิด เลยละทิ้งสิ่งตี้มีคุณค่าแก่ชีวิต บ่ได้เอามาใจ๊ในชีวิตประจ๋ำวัน แต่ถ้าเฮามาศึกษาธรรมะไว้พ่อง อย่างน้อยๆ ก็ปอจะได้เป๋นแนวตาง เป๋นเครื่องเตือนจิตสะกิดใจ๋หื้อฮู้จักใจ๊ธรรมะเป๋นเครื่องมือ บางคนจ่มนะ เดี๋ยวนี้เถียงอาตมานะ ธรรมะก็ฮู้ทุกข้อ ศีลก็ฮู้ ญาติโยมลองฟังอาตมาสักหน้อยลอง ศีลมีห้าข้อ เฮาฮักษาได้ไว้ได้หมดก่อ อย่างเช่น ตี้หนักตี้สุด เปิ้นเลยเอาไว้ท้ายๆ ทำไมถึงเอาไว้ท้ายๆ เพราะข้อสุดท้ายสำคัญ ข้อสุดท้ายเปิ้นบอกว่า สุราเมรยมัชฌปมาทัฏฐานา เวรมณีสิกขาปะทังสมาธิยามิ ศึกษาก้อย สิกขาปะทังสมาธิยามิ ศึกษาก้อย ข้อสุดท้าย เสพสิ่งเสพติดหยังต่างๆ อย่างเช่นเหล้ายาป๋าปิ้ง เหล้ายาป๋าปิ้ง หมู่นี้เสพยาบ้า เสพฝิ่นเฮโรอีน กิ๋นเหล้าเมายา เต้าตี้ผ่านมา ญาติโยมลองสังเกตก้อย ลองกึ๊ดก้อย ฆ่าเปิ้น ก็กิ๋นเหล้าเมาไปแล้วก็ไปฆ่าเปิ้น เพราะอันนี้คิงบ่ใจ้หา ลองกึ๊ดก้อยลอ พอกิ๋นเหล้าเข้าไปแล้วบ่ฮู้จักตั๋วเก่าหรอก เป๋นยศพันเอกพันโท จี๊อกตั๋วเก่าบ๊อบบ๊อบบ๊อบว่า ตบอกตั๋วเก่าบ๊อบบ๊อบว่า คิงฮู้จักหาก่อ บ่หาเป๋นใผ มาทำเป๋น ทำหื้อคนเป๋นบ้าได้ บ่ฮู้จักตั๋วเก่า แอ่วไปถามเปิ้น คนนั้นคนนี้บ่ฮู้จักหาก่อ แล้วหาเรื่องฆ่าเปิ้น เดือดร้อนฮ้อนไหม้ ญาติโยมตังหลาย อย่างยาบ้า ยาบ้า ยาเสพติด อย่างต่างๆ ฆ่าแม้กระทั่งป้อแม่ ฆ่าแม้กระทั่งลูกเต้าหลานเหลน ญาติปี้น้อง เขาถือว่าเขาจะต้องได้ไปบำบัด ฆ่าใผก็ได้บ่ใจ้ เปิ้นก็จับติดคุกติดตารางเหมือนกั๋น เดือดร้อนฮ้อนไหม้กั๋นทุกเมื่อเช้าวัน เพราะหยัง เพราะยาเสพติด เพราะบ่มีศีลข้อตี้ห้านี่ อันก็หลายอันหลายอย่าง ญาติโยมตังหลาย ผ่อได้แต่ว่าวันซืน ตี้ปล้นร้านทอง เจ้าของร้านทอง ไปปล้นร้านเปิ้น เอาปืนยิงประตู๋ล่ำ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  เปิดเข้าไป ยิงประตู๋บ้าน เอาร้านทองเปิ้น ก่ำลังจะกวาดทองเปิ้น เจ้าของร้านก็ใจ๋เด็ด เปียบัดปืนมา ปืนยิงหัว สามสี่นัด เกือบต๋ายแหมคน ยับได้อยู่ต๋อนนี้ แหมหลายคนหนีไปต่างประเทศแล้ว บ่ใจ้คนบ้านเฮาก็มี เพราะฉะนั้นญาติโยมตังหลาย หมู่นี้มันเป๋นแบบนี้ อย่างยาเสพติดหลั่งไหลเข้ามาในบ้านในเมืองของเฮา แต่ว่าวันซืนนี้ ตำรวจภาค 5 ของพลผาเมืองอย่างนั้นน่ะ จ๋ำบ่ได้ละ ไปดักไปจับยับได้ เป๋น 200-300 กิโล ญาติโยมตังหลายเข้ามาเป๋นหางว่าว มาเป๋น 20-30 โดนยิงต๋ายหลายศพ กว่าจะไปเอาศพออกมาได้ กว่าจะไปเอาของออกมาได้ ใจ๊เวลาเป๋นอาทิตย์ เป๋นวัน เป๋นเดือน เพราะต้องเอาฮอไปฮับ เอาเครื่องบินไปฮับ มีตี้ลง มีตี้จอดอย่างต่างๆ เตียวเข้าไปอย่างน้อยๆ เป๋น 10 ชั่วโมง เป๋น 10 วัน มันน้อยเลยละญาติโยมตังหลายหมู่เนี่ย เพราะฉะนั้นศีลข้อตี้ห้าเป๋นเรื่องตี้ควรจะสำนึกไว้ ควรจะฮู้ไว้ บ่น้อย เพราะอย่างตี้บางคนเฮาบ่ค่อยจะมีศีล ศีลเป๋นพื้นฐานนะญาติโยมตังหลาย ก่อนตี้เฮาจะมาศึกษาธรรมะ แต่ถ้าเฮามาศึกษาธรรมะไว้พ่อง อย่างน้อยๆ ก็ปอตี้จะได้เป๋นแนวทาง เป๋นเครื่องเตือนจิตสะกิดใจ๋หื้อฮู้จักใจ๊ธรรมะเป๋นเครื่องมือ เพื่อปลดปลงความหนักอกหนักใจ๋ลงไปหื้อพ่อง ญาติโยมตังหลาย ก๋านยกของนั้นมันหนัก ถ้ามันหนักเราก็ต้องใจ๊เครื่องมือ ใจ๊เครื่องมือจ้วยกั๋น ยิ่งในสมัยเนี้ย ของมันหนักๆ ตี้เฮาใจ๊กั๋นมันต้อง มีเครื่องทุ่นแรง เป๋นเครื่องมือสำหรับตี้จะยกจะวาง อย่างอาตมาตี้กุฏินี่จะมีรถเข็นคันนึ่ง เอาไว้ตางปูนตางหยังต่างๆ เวลาไปซื้อไอ้ปูน ไปซื้อดินปลูกต้นไม้ก็ตอกกระถาง เอารถเข็น ล้อเข็นตางมา ไว้เตื้อถุงสองถุง แต่ธรรมะก็เหมือนกั๋น กับเครื่องมือทุ่นแรงของจิตใจ๋ ธรรมเฮาไปใจ๊เป๋นเครื่องแก้ปัญหาในชีวิตประจ๋ำวัน คนเฮาทุกคนมีเรื่องหนักอกหนักใจ๋ขึ้นมา หนักเงินหมื่นแสน มาจะ มาให้เต้าจะหนักใจ๋ หนักเข้าหนักของยกบ่ได้ไหว วางไว้หื้อก่อน วางไว้หื้อก่อน แต่ว่าของตี้มันหนักตังใน มันทิ้งบ่ได้ มันวางบ่ได้ มันบอก มันก็แบกกั๋นต่อไป ตลอดเวลา เป๋นภาระตี้มันเกาะ มันจับ มันติดอยู่กับตั๋วเฮา อารมณ์ต่างๆ ตี้เกิดขึ้นในใจ๋ของเฮา ก็เหมือนกั๋น มันเกาะ มันจับอยู่ในจิตใจ๋ของเฮา หนักอึ้งอยู่ตลอดเวลา ถ้าเฮาบ่มีเครื่องมือสำหรับตี้จะปลดมันออก เฮาก็ต้องเป๋นตุ๊กข์แม้ต๋าย ได้ฮับตุ๊กข์ขนาดหนัก เพราะชีวิตของคนเฮานั้น บ่ใจ้ว่าจะสะดวกสบายเสมอไป บางครั้งบางคราวก็มีความตุ๊กข์ใจ๋ มีความเดือดร้อน บางทีก็บ่ใจ้เรื่องของเฮาอะ เป๋นเรื่องของคนอื่น เช่นความตุ๊กข์เกี่ยวกับปี้ๆ น้องๆ อู้บ่อย ญาติโยมตังหลายเรื่องนี้ เกี่ยวกับผู้อยู่ใต้บังคับบัญชาบ้าง เกี่ยวกับก๋านบุคคลตี้เฮามีความสัมพันธ์ทางด้านจิตใจ๋ มิตรแก้วสหายคำ เป๋นผู้ร่วมงานของเฮา เวลามีอะหยังเกิดขึ้น เฮาก็พลอยไปตุ๊กข์ พลอยหม่นหมองไปกับบุคคลเหล่านั้น อันเนี้ยเป๋นเรื่องตี้จะเกิดขึ้นกับเฮาได้ ถ้าเฮาบ่ฮู้จักปล่อยวาง มันก็จะลำบาก ญาติโยมลองกึ๊ดก่อนนะ ปล่อยวางในอดีต ปล่อยวางอนาคต อยู่กับปัจจุบัน คนเฮาส่วนมาก ตุ๊กข์กับอดีต ตุ๊กข์กับอนาคต เพราะบ่มีสติ หันประโยชน์ของปัจจุบันตี้บ่เกยทำหื้อเฮาต้องตุ๊กข์ เพราะเหตุอย่างเนี้ย ในทางพระพุทธศาสนา เปิ้นเลยเน้นไปถึงเรื่องของศีล สมาธิ และปัญญา เพราะถ้าเฮามีศีล มีสติ มีสมาธิ ก็จะเกิดปัญญา ปัญญาตี้หันโลกต๋ามความเป๋นจริง โดยใจ๋ตี้ตั้งมั่น ตื่นฮู้เบิกบาน มีสติหยุด บันทึกสิ่งตี้บ่ดีทางก๋าย ทางวาจา ทางใจ๋ ทุกสิ่งทุกอย่างตี้เกิดขึ้นกับชีวิตของเฮา และคนอื่น แม้กระทั่งสัตว์อื่น มันก็เป๋นแบบนั้นเอง บ่มีอะหยังเกิดขึ้นมาลอยๆ บ่มีอะหยังเกิดขึ้นมาด้วยความบังเอิญ โลก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เปิ้นตึงบอก กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ตั๋วเฮาเองก็เช่นเดียวกั๋น ชีวิตของคนเฮาเป๋นไปต๋ามเหตุปัจจัยตี้เฮาได้สร้าง สั่งสม ได้ทำมาเอง ทางก๋าย ทางวาจา ทางใจ๋ ทั้งนั้น เมื่อมีเหตุมันก็มีผล เมื่อปัจจัยถึงพร้อม กรรมก็ส่งผล ส่งผลดีพ่อง ส่งผลบ่ดีพ่อง ใผทำ เตี้ยก็เฮาทำสะสมมาเอง เมื่อหมดเหตุ ผลมันก็ดับไปเอง เฮาต้องมีสติฮู้เท่าตัน เหมือนกั๋น เฮากู้หนี้ยืมสินเปิ้นมา เฮาบ่ได้ใช้หนี้เปิ้นเตื้อ เปิ้นก็จะมาตวยเอาตึงวันตึงวัน เฮาใช้ไปแล้ว มันก็หมดกั๋น เปิ้นก็บ่มาตวยหา บ่โทรศัพท์มาตวยหา เรื่องนี้เรื่องใหญ่ เพราะฉะนั้นผลดีพ่อง ส่งผลบ่ดีพ่อง เป๋นไปต๋ามนั้น เมื่อเหตุผลมันหมด คนเฮาจาวพุทธต้องเจื้อในเรื่องของกรรม ทำไมถึงเจื้อ ต้องเจื้อเรื่องของกรรม ก็กรรมคือการกระทำ ทำดีได้ดี ทำชั่วได้ชั่ว เคารพกฎของธรรมชาติ ญาติโยมก็ลองกึ๊ดกั๋น บ่าเดี่ยวเนี่ย เถิงหน้าฮ้อนก็บ่ฮ้อน เถิงหน้าหนาวมันก็บ่หนาว เป๋นแปลก เถิงหน้าฝน ฝนก็บ่ค่อยตก ทำไม เพราะประชาชนหรือว่าคนเฮาเนี่ยไปตัดไม้ทำลายป่า บ่ใจ้บ้านเฮาอย่างเดียวนะ ทั่วโลก อากาศมันก็เลยแปรปรวน หลายสิ่งหลายอย่างประเดประดังเข้ามา นั่นคือกรรม เฮาทำกรรมของเฮาเอง เคารพกฎของธรรมชาติ แต่บ่เกยเคารพกฎของธรรมชาติ เฮาก็บ่สามารถเปลี่ยนแปลงอดีตได้ และบ่สามารถทำหื้อทุกสิ่งทุกอย่างเป๋นอย่างใจ๋ของเฮาได้หมดหรอก ลองมีสติอยู่กับลมหายใจ๋ เช่น ออก แค่เฮาหายใจ๋เข้าหายใจ๋ออก 1 วินาที ทุกสิ่งทุกอย่างจะดีจะร้ายอย่างใด ก็ก๋ายเป๋นอดีตไปตันที เพราะฉะนั้น จะเถิง จะผ่านปี๋ 2565 จะผ่าน จะย่างเข้า 2566 นะ บ่กี่วัน เฮาจะเสียเวลากับอดีตไปทำไม อนาคตก็เป๋นสิ่งตี้หาความแน่นอนอะหยังบ่ได้ จะเสียเวลากึ๊ดไปหยัง ประสบการณ์ในอดีตตี้ผ่านมา ก็ได้สอนหื้อเฮาฮู้แล้วว่า สิ่งตี้เฮาเกยคาดหวังมันบ่ได้สมหวังไปหมดทุกเรื่อง และก็บ่ได้ผิดหวังไปหมดทุกเรื่อง ผ่านมาแล้วก็ผ่านไป เฮาควรทำปัจจุบันหื้อเต็มตี้ เต็มความสามารถทุกนาที จิตจัดลำดับความสำคัญหื้อดี จะเป๋นตางโลกหรือว่าตางธรรมก็ต๋าม เมื่อเฮาสร้างเหตุปัจจัยในปัจจุบันไว้อย่างดีและเต็มตี้แล้ว ผลตี้มันจะเกิดเป๋นอย่างใดก็เรื่องของผล เป๋นเรื่องของผล บ่เสียใจ๋ จะเกิดอะหยังขึ้นในอนาคต ก็บ่เสียใจ๋ บ่หวั่นไหว เฮาได้ทำเต็มตี้แล้ว จะต๋ายก็บ่กั๋ว อาตมานึกเสมอ ญาติโยมตังหลาย ทำวันนี้หื้อดีตี้สุด วันพูกจะต๋ายก็เรื่องของมัน ปี๋นี้จะต๋ายก็เรื่องของมัน วันใดจะต๋ายก็เรื่องของมัน แต่ก็ทำวันนี้หื้อดีตี้สุด ได้สร้างความดี ได้ฝึกฝนพัฒนากำลังของสติ เพื่อเตรียมตั๋วก่อนต๋าย ไว้เมินแล้ว เพราะฉะนั้นญาติโยมตังหลายผู้มีปัญญานั้น จะบ่เสียเวลาย้อนกึ๊ดเถิงอดีต บ่คาดหวังกับอนาคต แต่จะทำทุกโมเมนต์ในปัจจุบัน อุปสรรคพลังน้อย ทำหื้อมันเต็มคาราเบลเลย หื้อเต็มตี้วันเดียว บ่กึ๊ดเถิงสิ่งตี้ทำหื้อใจ๋เฮาเศร้าหมอง ฮักษาใจ๋ และใจ๋จะฮักษากาย เพราะหยัง เพราะชีวิตคนเฮา บ่ว่าจะสะดวกสบายเสมอไป บางครั้งก็มีความทุกข์ใจ๋ อย่างตี้บอก และมีคนจ๋ำนวนบ่ใจ้น้อยตี้เปิ้นได้ใจ๊หลักธรรมะ เป๋นเครื่องประเร้าประโลมใจ๋อยู่ตลอดเวลา เพราะฉะนั้น มีหยังเกิดขึ้น เปิ้นก็จะวางเฉย วางใจ๋เฉยๆ บ่เสียใจ๋เกินไป บ่ดีใจ๋เกินไป บ่ดีใจ๋ บ่เสียใจ๋เกินไป คนอยู่ในโลก ก็ต้องกระทบ เป๋นธรรมดา เหมือนเปรียบเสมือนกับเฮาเตียวออกจากบ้านไปตี้ไหน ไปกาดไปลีไปหยังต่างๆ ก็ต้องปะความสบายพ่อง ความบ่สบายพ่อง บ่ว่าจะไปโฮงโยกโฮงยา ปะสบายพ่อง บ่สบาย บ่สบายพ่อง บ่สะดวกสบายเป๋นธรรมดา เป๋นเรื่องธรรมดาฉันใด ในชีวิตของคนเฮาก็เหมือนกั๋น เฮาอยู่ในโลกก็ต้องปะปัญหาต่างๆ สุขพ่อง ตุ๊กพ่อง ดีพ่อง ชั่วพ่อง ได้พ่อง เสียพ่อง เป๋นเรื่องธรรมดา อันนี้เปิ้นฮ้องว่าเป๋นโลกธรรม โลกธรรมแบ่งออกเป๋นสองอย่าง อู้ย้ำหื้อญาติโยมฟัง ประเภทตี้น่าปอใจ๋ ภาษาธรรมะเปิ้นฮ้องว่าอิฏฐารมณ์ อารมณ์ตี้น่าปรารถนา ประเภทตี้บ่น่าปอใจ๋เปิ้นฮ้องว่าอนิฏฐารมณ์ อารมณ์ตี้บ่น่าปรารถนา ทุกคนเจอเหมือนกั๋น อิฏฐารมณ์ก็คือก๋านได้ ได้ลาภ ได้ยศ ได้สรรเสริญ ได้ความสุข เป๋นสิ่งตี้ใผๆ ต้องก๋าน ปิ๊กเข้ามาแหม อาตมาบอกว่าปี๋ 2556 บ่กี่วันจะเป๋นปี๋ 2566 56 65 66 มันจะ 56 65 เนี่ย มันยิ่งวันมายิ่งเบ้อไปตี้วัน ญาติโยมตังหลายประสาท ก็ส่งของขวัญ บางคนได้ของขวัญใหม่ แบบใหม่ นั่นคือเลื่อนยศเลื่อนต๋ำแหน่ง ก็อย่าหลงดีใจ๋นำไป ใผๆ ก็ต้องก๋านในเรื่องหมู่นี้ ญาติโยมลองกึ๊ดก่อนสักหน้อยเนาะ อิฏฐารมณ์ก็คือก๋านได้ ได้ลาภ ได้ยศ ได้สรรเสริญ ได้ความสุข เป๋นสิ่งตี้ใผๆ ต้องก๋าน พอได้ลาภก็ดีใจ๋ ได้ยศก็ดีใจ๋ ได้กำสรรเสริญก็ดีใจ๋ ใผมายกยอปอปั้นไปตวยๆ กั๋น มีแต่คนมายกยอปอปั้นไปตวยๆ กั๋น ได้ความสุข ได้ก็สบายใจ๋ อันนี้ด้านตี้เฮาปอใจ๋ ส่วนด้านตี้บ่ปอใจ๋หรอก มันตรงกั๋นข้าม คือเสื่อมไปหมด เดี๋ยวตะกี้ตังหมดนั่นน่ะ อย่างเช่น เสื่อมลาภ เสื่อมยศ บางทีได้นักหนาปาป้าน แต่บางทีเปิ้นมาด่าเฮาพ่อง มาด่าเฮาพ่องมันก็มีเหมือนกั๋น มันเป๋นอย่างนี้ มันมีได้มีเสีย อย่างตี้บอก ในเรื่องแบบเนี้ย พระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์เปิ้นว่าไว้อย่างใด เปิ้นว่า หื้อระวังไว้หื้อดี ถ้าดีใจ๋เมื่อได้ เพราะว่าอย่าดีใจ๋เมื่อได้ อาตมานึกเถิงกำของหลวงพ่อพุทธทาส เปิ้นว่าไว้เป๋นประจ๋ำว่า ถ้าธรรมะไม่กลับมา โลกาจะวินาศ แบบนั้นจริงๆ นะ ญาติโยมตังหลาย ธรรมะบ่กลับมา โลกาจะวินาศ เป๋นอย่างตี้เปิ้นว่าเนี่ย อย่าเสียใจ๋เมื่อเสีย ลาภเกิดขึ้น ยศสรรเสริญสุขเกิดขึ้น อย่าไปดีอกดีใจ๋ อย่าไปนึกว่าสิ่งนี้มันเกิดขึ้นกับเฮา แล้วจะอยู่กับเฮาตลอดไป นึกอย่างนั้น เปิ้นฮ้องว่านึกผิด กึ๊ดผิด วาดภาพไว้ผิด จะเกิดปัญหาต่อไป จะเกิดปัญหาต่อไป แต่เฮาควรจะนึกโดยต๋ามความเป๋นจริงว่าสิ่งตี้เกิดขึ้นมาแล้วกับเฮานะ เช่นว่าเฮาได้ลาภ เฮาก็ว่าลาภมันเกิดขึ้นแล้วกับเฮา แต่ว่ามันบ่เที่ยงแท้ถาวร บ่เที่ยงบ่ถาวร มันอาจจะอยู่กับเฮาได้บ่กี่มื้อ บ่กี่วัน มันก็สูญหายไป ได้ยศได้ลาภ ก็มีความเสื่อมลบ เสื่อมลาภ เสื่อมลาภเหมือนกั๋น เปรียบเสมือนหัวโขน ตี้เปิ้นไว้หื้อเฮา เปิ้นมอบหื้อเฮา ทุกสิ่งทุกอย่างตี้เปิ้นมอบหื้อเฮา ญาติโยมก็ลองกึ๊ดกั๋นเต๊อะ บ่มีวันนี้ ก็วันหน้าก็ต้องแปรเปลี่ยน ญาติโยม เรื่องธุรกิจล้มละลาย หนี้สินท่วมหัว ผัวมีเมียน้อย เมียนอกใจ๋ เฮียนบ่จบ ตกงาน ถูกลดต๋ำแหน่ง ถูกปลดหมดอำนาจ เรื่องราวหมู่นี้ หลายๆ คนตี้ก็ยึดถือกั๋นว่าเป๋นเรื่องตี้ใหญ่โตมโหฬาร แต่ถ้าเอาไปเปรียบเทียบกับเรื่องของความต๋ายตี้ก่ำลังไล่ตวยก้นเฮามาติดๆ ก็คือเฮาแก่ลง แก่ไป แก่ไป แก่ไปตึงวันตึงวัน 2566 ก็จะย่างเข้ามาแล้ว มันเปรียบกั๋นบ่ได้เลยตังนั้น บ่ว่าเรื่องใดๆ ตี้เฮาปอจะสามารถนะ ญาติโยมตังหลาย เปิ้นตึงบอกว่า จะเรื่องใหญ่เรื่องเล็กอยู่ตี้เฮากึ๊ด ปัญหาตี้เกิดขึ้น จากเหตุตังนอกนักหนาปาปาน ถ้าเฮาจะกอยแก้กั๋นสัก 10 จาติก็บ่หมด นอกเหนือจากจะต้องแก้ไขดื้อหื้อมันถูกจุด คือต้องแก้กั๋นตี้จิต ต้องก๋านกึ๊ดอย่างมีสาระ กึ๊ดแล้วมัน กึ๊ดแล้วบ่ตุ๊กข์ แม้ชีวิตเฮาจะต้องเกิดเรื่องเลวร้ายขึ้น เถิงขั้นคอขาดบาดต๋าย ถ้าเฮากึ๊ดเป๋น กึ๊ดถูก เรื่องนี้ก็อาจจะกลับก๋ายเป๋นเรื่องเล็กน้อยไป หรือว่าเรื่องธุรกิจขาดทุน เล่นหุ้นถูกโกง เฮียนบ่จบตกงาน ถ้าเฮากึ๊ดมันเป๋น กึ๊ดมันถูก เรื่องนี้ก็กลับก๋ายเป๋นเรื่องตลกไป ทุกๆ เรื่อง มันขึ้นอยู่กับความกึ๊ด หากว่าเฮากึ๊ดเป๋น กึ๊ดดีมันก็ดี ถ้าหากว่าเฮากึ๊ดบ่ดี มันก็บ่ดีตวยเฮา ตี้เฮาเกิดมาเฮากึ๊ด ทุกชีวิตตี้เกิดมาล้วนแต่มีปัญหา หรือความตุ๊กข์ตวยกั๋นตังนั้น บางคนมีปัญหานัก บางคนมีปัญหาน้อย มีตุ๊กข์น้อย แต่ใผจะมัน จะนักจะน้อย แต่ใผจะนักหรือว่าใผจะน้อย มันบ่ได้ขึ้นอยู่กับก๋านเป๋นเศรษฐีหรือว่ายากจน และบ่ได้ขึ้นอยู่กับก๋านต้องจบปริญญาหรือว่า ป.4 แต่ขึ้นอยู่กับก๋านกึ๊ดเป๋นกึ๊ดถูก กึ๊ดแล้วบ่ทำหื้อตั๋วเก่าต้องตุ๊กข์ใจ๋ ญาติโยมตังหลาย ลองกึ๊ดตวยอาตมาสักหน้อยลอ อย่างเศรษฐีพันล้าน หมื่นล้าน แสนล้าน ญาติโยมว่าเปิ้นมีความตุ๊กข์ เขามีความสุข ธุรกิจจะล้มละลายหรือบ่ล้มละลายก็ยังบ่ฮู้เตื้อ หาวันนี้ได้หมื่นล้าน อยากจะได้หื้อมันพกไว้ มันได้เป๋นแสนล้าน ถ้ามาเปรียบเทียบกับขอทาน กิ๋นแล้วก็นอน บ่ต้องมาเดือดร้อนใผ กิ๋นแล้วก็นอน หรือคนตุ๊กๆ คนตี้เปิ้นตุ๊ก หาเจ๊ากิ๋นค่ำ หาเจ๊ากิ๋นค่ำ มันพวกไปว่ากั๋น กิ๋นแล้วก็นอน แจ้งมาก็ไป อยากว่าหากิ๋น บ่ต้องไปเป๋นหนี้ใผ หาได้เต้าใดก็กิ๋นได้เต้านั้น แต่เศรษฐีต่างกั๋น ญาติโยมตังหลาย กั๋วธุรกิจล้มละลาย กั๋วเปิ้นมาโลภมาชิงเอาเงินเอาทองอย่างต่างๆ เปิ้นบ่เกยกึ๊ด เปิ้นกึ๊ดแต่จะเอาอย่างเดียว อยากจะได้ อยากจะมีอย่างเดียว มีบ้าน 100 หลัง 1,000 หลัง มีรถ 10 คัน 100 คัน ก็ขับได้แค่คันเดียว บ้าน 100 หลัง 1,000 หลัง ก็นอนได้แค่หลังนั้นเอง ญาติโยมตังหลาย ลองกึ๊ดกั๋นสักหน่อยว่า มีคนมาอู้ มาหันดีหันงามอย่างเปิ้นว่า ห้องไอซียูต้องนอนสักปี๋ มันเสี้ยงเป๋นล้าน หลักล้านขึ้นไป เสี้ยงหลายๆ ล้าน เป๋นห้องตี้แปงตี้สุด แปงกว่าบ้านเฮาซ้ำ เพราะฉะนั้นนี่แหละ ชีวิตของคนเฮา เอามาแน่ เกิดมาล้วนแต่มีปัญหาเหมือนกั๋นทั้งนั้น เรื่องตี้อู้เนี่ย ใผน่าตลกกว่ากั๋น ญาติโยมลองกึ๊ดกั๋นลอ เฮาลองกึ๊ดผ่อว่า ใผมันน่าใค่หัวกว่ากั๋น ใผมันน่าใค่หัวกว่ากั๋น ในขณะตี้เฮากลัดกลุ้มตุ๊กใจ๋ บางครั้งเถิงขั้นแทบจะฆ่าตั๋วต๋าย เพียงแค่ธุรกิจขาดทุน ในผลกำไรตี้ได้ฮับไปละ ตี้ได้เกยฮับหลายล้าน แต่ในขณะเดียวกั๋น แหมซีกโลกนึ่ง มีผู้คนนักหนาปะป้านตี้ล้มต๋าย และก่ำลังรอคอยความ รอคอย นอนรอคอยความต๋าย เพราะบ่มีข้าวจะกิ๋น อาตมาได้หันรายก๋านอยู่รายก๋านนึ่ง เปิ้นฮ้องรายก๋านเอ็นจีโออย่างเนี้ย ถ้าจ๋ำบ่ผิด ตี้เปิ้นไปจ้วยเหลือเอธิโอเปีย เอาขนมปังเต้าแขน บหัวแตก โน มโนก็แตกอะ ลูกกั๋นกิ๋น นม อาหารเสริมเป๋นถุง กิ๋นกั๋นไป คนเหล่านั้นบ่เกยกึ๊ดจะฆ่าตั๋วต๋าย ญาติโยมตังหลาย หากว่าเปิ้นกึ๊ดหื้อมันลึกซึ้งระหว่างเฮากับเปิ้นเหล่านั้น ว่าวิถีชีวิตของความเป๋นอยู่ต่างกั๋นอย่างใด บางทีเฮาอาจตี้จะใค่หัวใส่ตั๋วเก่าซ้ำ ญาติโยมลองกึ๊ดกั๋นนะ ใก้จะปี๋ 2566 แล้ว ปล่อยก่อน ก่อนถูกบังคับหื้อปล่อย คนเฮาทุกคนทำกิ๋น ทำก๋านทำงาน แม้เฮาจะถูกตัดเงินเดือน ลดต๋ำแหน่ง ถูกปลดหมดอำนาจ แต่เฮายังมีบ้านอยู่ มีครอบครัวตี้อบอุ่น มีคนคอยหื้อก๋ำลังใจ๋ มีคนคอยหื้อก๋ำลังใจ๋ แต่ยังมีผู้คนแหมนักหนาปะป้าน ตี้อยู่รอบๆ ตั๋วของเฮา ยังตกงาน เที่ยวเร่ร่อน ไร้ตี้อยู่อาศัย ยึดเอาสนามหญ้า เอาใต้พื้นสะพานเป๋นตี้สาธารณะ หรือว่ากองขยะเป๋นตี้หลับตี้นอน มารยาทขาดผิด ก็มีนะ ญาติโยมตังหลายตางบ้านเฮานี่ก็มี บ่ใจ้มันบ่มี มีบ่น้อย มีครอบครัวหื้อความอบอุ่นอยู่เฮา ยังหมู่เฮา ไร้เปื้อนพ้องคอยหื้อก๋ำลังใจ๋ในยามมีปัญหา แต่หมู่คนเหล่านั้น ญาติโยมตังหลายตี้อู้ ต๋ามนอนต๋ามพื้นสะพาน ต๋ามสวนสาธารณะหยังต่างๆ บ่เกยกึ๊ดตี้จะท้อแท้ และกึ๊ดน้อยเนื้อต่ำใจ๋ในโชคชะต๋า และบ่เกยกึ๊ดฆ่าตั๋วต๋าย เปื้อหนีความตุ๊กข์ความจ๋นของเฮา ของตั๋วเก่า เฮาบ่ต้องไปกลัดกลุ้ม ญาติโยมมวลชนธรรมตังหลาย ไปตุ๊กข์ใจ๋อะหยังตี้มันนักหนาปาปาน กับแค่ก๋านเสื่อมลาภเสื่อมยศ ถูกปลดหมดอำนาจ หื้อกึ๊ดถือว่าเป๋นบทเฮียนตี้ฝึกไว้ ตี้ฝึกหื้อเฮาคลายความยึดติดในลาภยศ ฝึกลดทิฐิมานะในอำนาจตี้เกยมี เปื้อหื้อก๋านเกิดก๋านปล่อยวางขึ้นในขณะตี้เฮาก่ำลังมีจีวิตอยู่ ก่อนตี้ธรรมชาติของความต๋ายจะมาคอยบีบคั้น บีบบังคับหื้อเฮาต้องปล่อยมันไป ต้องปล่อยมันไป เฮาอับอาย กึ๊ดแล้วตุ๊กข์ใจ๋ ลองกึ๊ดแหมใหม่ เถิงแม้เฮาจะอับอายเมื่อเฮียนจบ แต่กลับตกงาน จะไปรอมัน ว่าก้าแรงจะได้ 600 ต่อวัน จบปริญญาตรีจะต้องได้ 25,000 ใจ้ จะไปรอ ป๊นปี๋ 70 ก่อน เฮาจะอยู่เถิงวันนั้นก่อ เฮาจะอยู่เถิงวันนั้นก่อ ถ้าเฮาอยู่เถิงวันนั้นก็ว่ากั๋น เฮากั๋วเสียงใค่หัวจากคนรอบข้าง เมื่อก๋านงานล้มเหลว เฮากั๋วกำเย้ยหยันจากญาติมิตร เมื่อครั้งตี้เฮาถูกแฟนทิ้งพ่อง ตกงานพ่อง เฮียนจบปริญญาตกงาน เฮากั๋วถูกสมน้ำหน้า แม้กระทั่งเมื่อเฮายังเป๋นโรค มีโรคมีภัย มีโรคเป๋นโรคร้าย อย่างโรคโควิดก็ กั๋วว่าคนเหล่านั้นจะคอยเหยียบย่ำซ้ำเติม เลยกลุ้มใจ๋ตุ๊กข์ใจ๋มากับเรื่องหมู่นี้ ญาติโยมตังหลาย ก็เดี๋ยวไอก็เดี๋ยวเป๋นหลายอันหลายอย่าง คนเฮาทุกคนต้องเจื้อของในเรื่องของกรรม ใผจะฮู้จักตั๋วเฮา เฮาจะฮู้จักใผ สำคัญตี้สุด เฮาต้องฮู้จักตั๋วเก่า เฮาจะฮู้ใจ๋ใผ ใผจะฮู้ใจ๋เฮา บ่สำคัญเต้ากับเฮาฮู้ใจ๋ตั๋วเฮาเอง ใผจะฮักเฮา เฮาจะฮักใผ มันจะมีความหมายอะหยัง ถ้าตั๋วเฮาบ่ฮักตั๋วเฮาเอง เปิ้นว่าอย่างอี้ ญาติโยมตังหลาย ปล่อยวางอดีต ปล่อยวางอนาคต อยู่กับปัจจุบัน คนเฮาส่วนมากเป๋นแบบนั้น ญาติโยมหุ้นส่วนธรรมตังหลาย ความกตัญญูเป๋นสิ่งตี้ดี คุณคือความกตัญญูบุญ กตัญญูคือก๋านสำนึก ระลึกนึกเถิงคุณของคนดี เปิ้นแบ่งไว้เป๋นสองระดับ นึ่ง ฮู้คุณคนตี้มีคุณต่อเฮา สอง ฮู้คุณคนตี้มีคุณต่อโลกส่วนรวม เช่น ป้อแม่มีคุณต่อเฮา ครูบาอาจ๋ารย์มีคุณต่อเฮา คนตี้มีบุญคุณต่อเฮา เฮาสำนึกบุญคุณของเปิ้นได้ง่าย เพราะเปิ้นหื้อประโยชน์กับเฮาโดยตรง คนบางประเภทอาจจะบ่ได้ทำคุณต่อเฮาโดยตรง แต่เปิ้นทำประโยชน์แก่คนทั้งโลก ต้องยกระดับปรับจิต นึกถึงคุณคนตี้ทำประโยชน์ส่วนรวม พระพุทธเจ้าของเฮา พระมหากษัตริย์ พระภิกษุสงฆ์สามเณร ผู้นำตี้ทรงศีลธรรมตังหลาย ต้องนึกถึงคุณของเปิ้น เพราะเปิ้นได้ทำหื้อโลกมีพัฒนา อย่างน้อยๆ ญาติโยมตังหลาย ปลูกฝังนิสัยเช่นใดย่อมได้ผลเช่นนั้น แม้เฮาจะคิดหลบหนีไปอยู่ตี้ไหน หรือว่าคิดฆ่าตั๋วต๋ายเปื้อหื้อไปเกิดใหม่อยู่โลกอื่น อยากลาโลกไปอยู่ลำปาง เฮาก็มีตางหนีป๊นจากก๋านเมิน ก๋านในความนิน คนนินทา หรือเย้ยหยันได้ ตางตี้ดีคือถือว่ามันเป๋นเรื่องปกติ หรือธรรมดาของมนุษย์ตี้ต้องมีพฤติกรรมอย่างนั้น ถึงจะทำดีหรือทำชั่วอย่างใด ถึงจะอู้ หรือจะนิ่งเฉยเพียงใด ก็ย่อมหนีบ่ป๊นจากกำคนนินทา เฮากึ๊ดก่อว่า ถ้าหนีปัญหาโดยก๋านฆ่าตั๋วต๋ายเปื้อไปอยู่โลกอื่น แล้วมันจะทำหื้อเฮาดีขึ้น เปล่าเลย เฮาคิดผิด หลายคนกึ๊ดแบบนี้ เพราะในเมื่อเฮาได้ปลูกฝังนิสัยก๋านฆ่าตั๋วต๋ายไว้แล้ว แม้จะไปอยู่โลกอื่นหรือโลกไหนๆ ก็ต๋าม ถ้าเฮาต้องเจอกับปัญหา เฮาก็ต้องหนีปัญหาโดยก๋านฆ่าตั๋วต๋ายเหมือนกั๋น พุทธศาสนาบอกเจ็ดจาติ เพราะเฮามีนิสัยอย่างนั้นเหียแล้ว แต่ตรงกั๋นข้าม เฮากึ๊ดบ่ท้อแท้ มีความอดทนอดกลั้น ใจ๊สติปัญญาเข้าแก้ไขปัญหา แม้จะยังล้มลุกคลุกคลานอยู่พ่อง แต่ต่อไปต้องมีชัยชนะอย่างแน่นอน เพราะเฮาได้ปลูกฝังนิสัยของเฮาต่อสู้ไว้เป๋นทุนอยู่แล้ว ย่อมได้ฮับผลสำเร็จตี้ดี ญาติโยมตังหลาย ยอมฮับความจริง ถึงสิ่งตี้สูญเสีย ย้ำแหมกำ ย้ำแหมกำนึ่ง 2565 จะย่าง 2566 ละ บางคนอาจจะเป๋นแบบนี้ คือกึ๊ดเหียว่า ทรัพย์ยศสุขจื้อเสียงสิ่งอื่นๆ เมื่อเถิงบทตี้มันจะได้ก็ต้องได้ เถิงบทตี้มันจะต้องสูญเสียก็ต้องสูญเสีย เฮาต้องฝึกกึ๊ดหื้อยอมฮับต่อความเป๋นจริงตี้เกิดขึ้น จะไปหวั่นไหว กึ๊ดก็ กึ๊ดได้ก็ดี เสียก็ดี ได้ก็ดี เสียก็ดี ดีตึงสองอย่าง หรือเฮาจะต้องเจอกับก๋านพลัดพรากสูญเสีย ของคนตี้เฮาฮัก เช่น ป้อแม่ สามี ภรรยา ลูกเต้าหลานเหลน เฮากึ๊ดหื้อว่า นี่คือสิ่งธรรมดาตี้มีอยู่กู้กับโลกมาเมินแล้ว เฮาจะไปเสียใจ๋หวาดกั๋วทำไม มันอาจจะเป๋นอย่างนี้ได้ มันจะเป๋นของมันอย่างนี้ได้ เป๋นเรื่อยไป กึ๊ดเผื่อว่าสุดท้ายก็ต้องพลัดพราก และสูญเสียแม้กระทั่งชีวิตของเฮาเอง ก๋านกึ๊ดแบบนี้จะบ่ทำหื้อเฮาตุ๊กใจ๋เลย ญาติโยมตังหลาย บางคน เปิ้นบอก บางคนอู้ได้หลายอันหลายอย่าง บางคนเปิ้นก็บอก เออ ต๋ากึ๊ดได้หยังก็จะเจ็บหัวติ๊กๆ ละ เปิ้นบอก โลกมนุษย์ สิกขาโลกมนุษย์ ลองศึกษาโลกมนุษย์ คนโง่มีนักกว่าคนฉลาด คนตุ๊กข์มีนักกว่าคนรวย คนมีตุ๊กข์มีนักกว่า ขอเชิญร่วมทำบุญใส่บาตรพระ งานปริวาสกรรม วัดม่อนฤๅษี ปางทางสามัคคี ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ระหว่างวันที่ 12 ถึง 22 ธันวาคม 2565 เวลาเช้า ทำบุญตักบาตร เวลา 7 นาฬิกา 30 นาที เวลาค่ำ ฟังเทศน์และปฏิบัติธรรม เวลา 20 นาฬิกาทุกวัน การทำบุญตักบาตรกับพระที่มาร่วมปฏิบัติธรรมปริวาสกรรม ซึ่งท่านเดินทางมาจากทั่วประเทศ จำนวน 300 กว่ารูป ที่จัดขึ้นเป็นประจำทุกปี ณ วัดม่อนฤๅษี ระหว่างวันที่ 12